안 먹었거든? 깜짝이야. 한송이, 너 지금부터 내가 하는 말 잘 들어. 너, 너 내 스쿠터 얻어 타는 거 오늘이 마지막이다. 뭔 소리야. 출발 안 해? 어. 해. 내가 한송이를 지켜줘야겠다고 생각한 건 그때부터였다. 내가 괜찮은데, 내가 무슨 상관인데? 아니라니까. 왜 내 말 안 믿어? 정말 태우 좋아한 적이 한 번도 없겠어? 없어. 태우, 착하고 따뜻하고 좋은 애인데 나한테 남자는 아니야. 잘 됐다. 같이 쓰고 가자. 싫은데. 왜? 어? 내 닮은 하늘에 숨겨왔던 마음을 기다렸던 순간을 바래왔었던 널 하늘에 담아서 있는 그대로 지져 느낌 그대로 내게 날 보여줘 나, 너 한 번도 설렌 적 없어? 저렇게 잘생겼는데? 저런 애랑 20년을 붙여 살았는데? 너 그렇게 됐나? 너 그렇게 됐나? 하아 야, 지금 네 장바구니에 있으니까 모르는 거지. 그거 봐라. 딴 기집애가 결제하면? 너부터 정치 본 적부터? 맞아. 윈티우즈가 경영에서 얼마나 유명한데 경영학과 첫사랑. 몰라? 첫사랑? 제가? 너 나의 변할까 너의 느껴준 그게 모든 게 다 저 밤이 내 끓여진 너의 미소가 밝게 빛이 나잖아 아름다운 네 눈에 빠와 너 나의 깨끗사 지켜줄게 널 언니 비춰줄게 널 넌 나의 세상 I might be on my heart 제가 안중개 보호자예요 이쪽이 맞는 거죠? 도녀아 누가 왜 여기 있어? 핸드폰은 왜 안 받았어? 낮에 모음으로 돌려놔 보호자 이름 대란데 생각나는 사람 너밖에 없지 이 지경이 돼서야 내가 생각나? 니네 집 이사 온 사람한테 다 들었어 어머니 연락 끊기고 집 그렇게 될 동안에는 내 생각 전혀 안 났어? 네 진심을 느껴봐 네 안에 숨겨둔 널 그래서 죽으려고 한 거야? 나 어쩌다 그렇게 된 거야 어쩌다 다리 위에 올라가서 경찰한테 끌려와? 너 같으면 그 말 믿겠냐? 경찰한테 전화와서 네 이름 붙는데 내 기분은 어땠는지 알아? 너 내가 진짜 무슨 상상까진 너 나를 믿어줄래? 너 나를 믿어줄래? 어휴 너 내 더 더 더 더 네 맘을 열어줄래? 신비로운 내 빛깔이란 말 너를 비춰주는 모습이 닮아 누구보다 빛이 날 수 있게 너와 나 함께할 수 있게 다름답게 펼쳐진 네 향기로 채워진 세상의 맘을 열어 네게 더욱 비울여 내 안에 너를 비춰 영원히 널 물들여 어? 영원히 너도 시계 더 끝날 테니까 날 닮은 하늘에 숨겨왔던 마음을 기다렸던 순간 성우리야 너한테 혼잡비를 이렇게 해볼까? 어? 요즘 신경 쓰이는 남자 생겼어 어? 진짜? 너 나한테 그놈 말 없었잖아 응? 내가 최근에 집에 안 좋은 일 좀 생겨서 걔한테 신세를 좀 안 하죠. 그러다가 갑자기 마음이 팍 가더라. 한순간에. 이거 이거 빠졌구먼. 너 원래 잡는 트랙 같은 건 있지? 그게 뭔데? 몇 정도는 나에게 닿아? oh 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 oh. 마타의 변 reaching. 그 모든 게 나. oh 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 oh. 저 하늘에 그려진 너의 빛속에. 밝게 빛이 날잖아. oh. 아름다운 네 눈에 사와. 너 나에게. 백사. 지켜줄게 너. 빨리 비춰줄게 너. 넌 나의 세상. I might be on my heart. 차였니? 너한테 차였잖아. 아, 그거 참. 그만 좀 우려 먹고. 왜? 그놈이 너 싫대? 그런 거 아니야. 그럼 좋대? 그런 걸 말로 해야 하나? 분위기나 느낌은 아니거든. 그 분위기나 느낌은 어떤데? 자기는 거. 어. 형이야. 응? 나는 무슨 일이 있어도 너한테만은 나가라는 말 안 할게. 그러니까 뭐 마당이든 저기 다락이든 어디든 그냥 편하게 너 집이라고 생각해. 응. 아이, 또 왜? 야. 너 지금 유세형 같이 해주고 있는 거야? 그런 거 아니야. 아니, 이게 뭐가 아니야. 왜 하필 그 여자야? 나 그 여자 진짜 싫어. 아니, 하겨. 사귀어? 누가? 어? 주어를 얘기해야 돼? 당연히 이 몸이지. 너 짝사랑이라며. 짝사랑이라며. 내 안에 너를 비춰. 영원히 널 물들려. 눈부시게 더 빛날 테니까. 날 닮은 하늘에. 숨겨왔던 마음을. 기다렸던 순간을. 늘 바래왔었던 널. 하늘에 담아서. 있는 그대로 지금. 느낌 그대로. 누가. 내게 날 보여줘. 너 나의 변. 나의 변. 내게 더. 뭐라고 하지마. 저런 거 비나지면. 금방 상한단 말이야. 아깝잖아. 언제든지 날 기다릴게. 항상 난 곁에 있으니까. 바렸던 순간을 애기 Billy. 아유, 왜 도쿠도 없이 들어와? 야동 봤지? 안 봤어. 난 니가 너를 더 소중하게 생각하는 사람을 만났으면 좋겠어. 너에 대해 더 많이 궁금해하고 너한테 충실하네. 너도 내 연애 신경 쓰잖아. 내가 좋아하는 사람이 괜찮은 남자인지 자꾸 확인하고 의심하고. 나도 마찬가지야. 너처럼 퍼주기 좋아하는 애가 괜한 엄한 사람한테 막 상처받고 그러는 거 싫어. 내가 상처를 왜 받아? 세연이가 엄한 사람도 아닌데? 암튼, 걔 너무 믿지 마. 야, 너 이거 완전 질투데? 됐어. 평생 그렇게 자폭하면서 살아. 야, 야. 계속해봐! 막혀! 야, 기웃내! 계속해봐! 우리 가! transforming! 아아! й이 나 xan از.